10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยมตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM ในระบบ FM 89.25 104.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะวิทยุล้านนาเจียงใหม่ หรือ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าและญาติโยมสาธุชน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นของตาง 104 ธรรมะคลายเครียด ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม ตี้ได้เข้ามาชมแล้วก็กดแชร์ หนึ่งแชร์หนึ่งบุญ สู่กลุ่มเปื้อนๆ จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง วันนี้ต้องขอแจ้งหื้อปี้น้องญาติโยมตี้ฟังตางสถานีวิทยุ โดยเฉพาะคลื่นของวัดฝายหิน 104.50 ก็ต้องขอสุมาอภัย เนื่องจากสถานีก็ต้องพักก๋านส่งกระจายเสียง โดยเหตุว่าเมื่อ 2-3 วันก่อนนั้น ฟ้าผ่าตังในบริเวณสวนสัตว์ ใก้ๆ เสานำสัญญาณของวัดฝายหิน ต๋อนนี้ก็ต้องขอยุติก๋านกระจายเสียงไว้ก่อน เปื้อป้องกั๋นอันตราย ไฟฟ้าจะย้อนลงเครื่องก้าหยังก้า อันนี้ตางต้านผู้อำนวยก๋าน ต้านพระครูสมุห์วิศวัตร วรกิจโจ ก็ได้แจ้งมาแล้ว รอช่างขึ้นไปตรวจเช็คสัญญาณต่างๆ สายนำสัญญาณหรือเครื่องก่อน ก่อนตี้จะกลับมาออกอากาศต๋ามปกติ ก็แจ้งหื้อญาติโยมตี้อี่ป้ออี่แม่ตี้ถ้าฟังกั๋นอยู่ตางคลื่น 104.50 ของวัดฝายหินเน่อ นอกนั้นก็กระจายเสียงกั๋นต๋ามปกติ บ่ว่าจะเป๋นคลื่นของวัดหนองก๋าย คลื่นของ CM77 คลื่นของตางเจียงฮาย สถานีพระพุทธศาสนาจังหวัดเจียงฮายก็ดี ก็กระจายเสียงกั๋นไปต๋ามปกติ ยกเว้นของวัดฝายหิน รอช่างขึ้นไปตรวจความพร้อม ตรวจเช็คความเรียบร้อย ถ้ามีหยังเกิดขึ้น หรือมันเสียหายบ่นัก ก็จะได้กระจายเสียงหื้ออี่ป้ออี่แม่ได้ฟังกั๋นต๋ามปกติเนาะ เจ๊าวันนี้ก็เลยดำเนินรายการตางเฟซบุ๊กไลฟ์ หื้อญาติโยมตังหลาย กั๋วว่าจะห่างจะหายกั๋นไป ก็ฟังตางเฟซบุ๊กเนาะ ฟังตางหน้าจอโทรศัพท์มือถือ ส่วนตางตี้ ตางวัดหนองก๋าย คลื่นหนองก๋ายก็ปกติ วันนี้ท้องฟ้าอึมครึม มืดครึ้ม ตะวานี้ก็โปรยปรายลงมา บางตี้ก็หนักอยู่ ก็บางวันก็ถ้าฝนบ่ตกก็อากาศจะฮ้อนอบอ้าว อันนี้ก็เป๋นเรื่องของตางธรรมชาติ แล้วก็ตะวาหันข่าวกะ เปิ้นว่าอะหยัง ตี้เปิ้นยิงจรวดขึ้น ต๋อนนี้ครบ 5 ปี๋กะ ก่ำลังวนเวียนรอบไป จะตกลงตี้ไหนตางใดบ่ฮู้ ประเทศไทยก็มีส่วน เจียงใหม่เฮานี่ก็ยังอยู่ในเกณฑ์อยู่ แต่เพราะว่าเปอร์เซ็นต์ป๋ายบ่ดาย บ่ต้องไปตกอกตกใจ๋หยัง ก็นำข่าวมาแจ้งหื้อญาติโยมตังหลาย แต่ก่อนบ่ฮ้องดาวตก แต่เดี๋ยวนี้เป๋นเรื่องของอุกกาบาต ดาวเทียมตี้เปิ้นยิงขึ้นไปเปื้อไปบันทึกสำรวจโลกนะ ก็แจ้งหื้อทุกท่านตวย วันนี้ก็ขอหื้อทุกท่านได้มีความสุขความเจริญเนาะ ก่อนตี้จะได้เตสน์เตสนาธรรมหื้อฟัง ในเรื่องของนางเก๊าฮ้าน ก็ตั๊กตายปี้น้องญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติเนาะ สาธุเจ้า เจริญปอน เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า เจริญปอนเนาะ เจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ กราบนมัสการเจ้า เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว ลูกเจ๊าเนาะปี้หนานเนาะ กวาดขี้เงี่ย จีวิตคนตี้เปิ้นเกยอยู่ในยุทธจักรดงขมิ้นมาก่อนนี้ จะลูกเจ๊า แล้วก็บ่ลืมกิจวัตร ถ้าอยู่วัดก็จะกวาดวัดกวาดวา เผี้ยวหั้นเผี้ยวนี่ อยู่บ้านก็กวาดลานบ้าน เผี้ยวบ้านเผี้ยวจอง เมื่อเจ๊าหดน้ำต้นไม้นี่ บ้านปี้หนานนี่ม่วน เย็นอึมครึม ส่วนปี้น้องญาติโยมตังหลายเฮาก็ตื่นมาทำสำรับกับข้าว กิจวัตรกิจหน้าตี้ของใผของมัน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศเนาะ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน โยมชนจันทร์ สอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้ดาหวัน คำวังเนาะ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อท่านพระครู สาธุ เจริญปอน ขอเจริญปอนต้อนรับยายเพลิน เปื้อนเกษตรเนาะ กราบไหว้สาเจ้า สาธุ ฟังตางมือถือเจ้า เออ สาธุ ดีละ เพราะว่าตางสถานีวิทยุมีปัญหา แต่ถ้าตางสายโซนตางเหนือก็จะฟังกั๋นได้อยู่ ก็ทีแรกก็ว่า เออ สถานีวิทยุบ่ดี แล้วตางเฟซบุ๊กลอ ก็เฟซบุ๊กโยมก็ติดต๋ามฟังกั๋นหลายอยู่ ตางวิทยุบ่าเดี่ยวนี้ก็เริ่มจะลดน้อยถอยลง เพราะว่ายุคมันเปลี่ยนแปลงไป ดังนั้นก็เลย ปกติเมื่อเจ๊าก็จะควบคู่กั๋นไป ต๋อนนี้ก็ตางเฟซบุ๊กไลฟ์จะได้เปรียบหน่อย หันตึงภาพ ได้ยินตึงเสียง ส่วนตางสถานีวิทยุ โดยเฉพาะโซนตี้ฟังจากคลื่น 104 ก็จะดักปิ้ง ถ้ามีความฮู้หน่อยหรือโทรศัพท์ดีหน่อยก็มาใจ๊ตางเฟซบุ๊กไลฟ์เนาะ มาผ่อตางหน้าจอ ดูย้อนหลังก็ได้ ดูย้อนหลังก็ได้ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ กราบไหว้สาเจ้า กราบไหว้สาครับท่านพระครู เสียงทอง ก่ำลังเข้ามาชมป้อเลี้ยง วันนี้สาธุ ยินดีต้อนรับสู่รายการมรดกธรรมกำเมืองเนาะ ก็มาฟังน้ำฟังธรรมกั๋นก่อนเนาะ ก็เดี๋ยวก้อยมาอู้มาจ๋ากั๋น ตั๊กตายกั๋นหน้าเฟซ บ่ใจ้หน้าไมค์ หน้าไมค์ตวยพ่อง หน้าเฟซตวยแหม วันนี้ก็เพลียเหมือนกั๋นเนาะ ฝนก็โปรยปราย เสียงตุ๊ลุงก็เริ่มจะบ่ค่อยเข้าสู่ปกติ เสียงจะแหบจะแห้งไป ก็ 2-3 วันมาละ ก็ดบน้ำขิงพ่อง ฉันน้ำชาไปพ่อง ก็ทำหื้อดีขึ้น โอ้ ลุกแล้วฮะ แม่เลี้ยงทัดพิชาเข้ามาแล้ว ปิ๊งปิ๊ง สาธุอนุโมทนาขอบคุณทุกท่านเนาะ นางเก้าฮ้าน วันนี้ต้องขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ มหารัตนอุบาสกอุบาสิกา เปิ้นเป๋นเจ้ามูลศรัทธาได้ตั้งเก๊าปู๋จากั๋นเตสน์กั๋นธรรมผูกกั๋นนี้ จ๋ำนวนปัจจัย 2,000 บาทถ้วน อุทิศกัลปนาผลหื้อโยมป้อโยมแม่ปิต๋ามารดา อันมีโยมป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว เป๋นต้น และสุริยะตระกูล ญาติโกโหติกา ญาติปี้น้อง ผู้ล่วงลับไป ก็ขอขอบคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย ส่วนญาติโยมอื่นๆ นั้น ยังบ่ได้ยิน ก็เพราะมันไม่มีใครร่วมมาเนาะ ใครมีใครฮ้อมกั๋นเตสน์กั๋นธรรมมา ตี้ฮ้อมก็เป๋นงานตุ๊ลุงก็อนุโมทนาเหมือนกั๋นเนาะ อันนี้เฉพาะของป้อเลี้ยงนี่เปิ้นจะแยกเป๋นส่วนเป๋นส่วน อันนี้เฉพาะกั๋นธรรม แต่ละกั๋นแต่ละเรื่อง ป้อเลี้ยงก็จะร่วมโมทนา เรื่องละ 2,000 2,000 2,000 เป๋นขวัญเป๋นก๋ำลังใจ๋บำรุงเสียงตุ๊ลุงเปิ้นว่า ก็ขอบคุณอนุโมทนาบุญตวย นางเก้าฮ้านในต๋อนตี้แล้ว ผูกตี้สาม ต๋อนตี้สองจบปริปุณณังไป ก็มาเถิงตี้โชติระได้ โพธิสัตว์เจ้าได้ผายโผดยักษ์ หลังจากตี้ยักษ์จะทำร้าย ยักษ์จะกิ๋น ก็มาผายโผด จี๊หื้อยักษ์ต๋ายไป แล้วก็จุบจีวิตคืนมาแหม จากนั้นยักษ์ก็มาฮับศีล แล้วก็ตั้งต๋นอยู่ในศีล กิ๋นในธรรม บ่เบียดเบียนใผ ตั้งอกตั้งใจ๋ประพฤติปฏิบัติต๋ามหลักกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันนี้ญาติโยมตังหลาย ถ้าเฮาแปลหรือว่าเป๋นคติธรรมก็คือ เฮาเนี่ย ตั๋วเฮาเนี่ย ตึงวันตึงวัน มันจะต้องประสบกับอะหยังต่างๆ โดยเฉพาะยักษ์นั่นน่ะ ยักษ์ตี้ในตี้นี้ก็คือกิเลสนั่นน่ะ กิเลสตัณหา ต๋ามันหัน มันก็เกิดตัณหา เมื่อมันเกิดตัณหา ถ้าบ่มีหยังนำปา จิตใจ๋เฮาก็จะปาเข้าไปตวยตัณหา ลุ่มหลง โมหะตัณหาเกิดขึ้น ก็จะเริ่มห่างเหินเหินห่างจากสิ่งตี้ดีไป จะเอาสิ่งตี้บ่ดีเข้ามา เหมือนเดียวกั๋นเนี่ย อย่างโชติระตี้ได้บอกยักษ์ หรือว่ากำจัดยักษ์ ก็คือสิ่งตี้จะเข้ามาสู่จิตใจ๋ของเปิ้นนั่นน่ะ เปิ้นสามารถเอาปัญญาหรือดาบสะหลีกัญไชยน่ะ มาปราบมาปรามได้ กิเลสก็เลยบ่สามารถจะเยียะหยังหื้อได้ ถ้าบ่อั้น ถ้าตวยกิเลส ยักษ์แถลงเปรตมาหลอกมาล่อ ตวยยักษ์เข้าไป สุดท้ายยักษ์ก็ขบก็งวาบกิ๋นเป๋นอาหาร เนี่ย ตึงวันตึงวันตื่นเจ๊ามาต๋าไปหันนั่นหันนี้ เนี่ย ยักษ์ทั้งนั้น เกิดตัณหา เกิดกิเลสขึ้นมา ถ้าบ่มีไม้เต๊าวิเศษ บ่มีก๋งธนู บ่มีดาบสะหลีกัญไชย คือสติ สัมปชัญญะ ผญาปัญญา เข้าไปควบคุมแล้ว อันตราย เพราะฉะนั้นก็ใจ๋ความแก่นของมันก็คือตั๋วเนี้ย ลองฟังแล้วก็แกะกลไกเอาไปเปรียบเทียบใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ต๋อนนี้ไปก็มาฟังผูกตี้สี่ต่อไป นางเก้าฮ้าน ผูกตี้สี่ ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ตะโต นิคคะมิตวา อะภิมุขขัง คะโตติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ดาฟังนิยายยังบ่น้อย ปางเมื่อเจ้ายอดซอยโชติกุมาร ก๋านหื้อยักษ์พรานเผตกล้าฮับเอาศีลห้าใส่สี เจ้าก็หนีจากหั้นบุบุญดันเตียวไป ลัดดงไพรแห่งห้องเถิงกลางเตะต้องหิมปาน หน่อภูป่านหันหลาก ยินยินคนปากเจียรจา เสียงดังมาสะโส ดังลบลู่จิงก๋าน ปอดังนั้นสะเซ้าดังโขดฮาวนำหนา หน่อพุทธาก้อยเข้าใก้บังพุ่มไม้แลไป อัศจรรย์ใจ๋แต๊ใส่หันต้นไม้ลำงาม มีดอกจามสะพลูห้อยย้อยอยู่เหลือต๋า ดวงบุปผาดูหลากผ่อแต๊หากกวนอาม ดังนารีรามหนุ่มน้อย อันคนเอามามัดห้อยเป๋นปวง เพาะพ่องดอกดวง พ่องดอกหลวงพงกรี พ่องหุ่มหิเป๋นจี๋ อยู่ฮิมโบกกรณี กว้างใหญ่บัวป๊านไขว้จังก่อน มีทิพยาธรเป๋นหมู่ นั่งท่าอยู่เป๋นสาย เขาจะหลายสะเซ้า พ่องโขดฮาวต๋าแข็ง เจ้าจอมแป๋งใคร่ฮู้ จึงเข้าไปสู่ทิพยาธรก็มีหั้นแลนา ส่วนว่าทิพยาธรมวลหมู่หันเจ้ากลิ่นกู่มาหา เขาโกธาโขดกล้าว่าจายถอยจ๊าปาลา สันใดมาคำย่ำเตียวล่วงล้ำแดนเฮา ควรดีเอาไปฆ่าหื้อความหน้ามรณา เขาก็มาตังหมู่แล่นเข้าสู่เร็วปาน พ่องก็ผันเอาธนูใหญ่ยิงเข้าใส่องค์คำ พ่องก็กำได้ดาบย่ำผาบผาบมาหา หน่อพุทธานาถไทยก็น้อมไหว้เจ้าราศี สิบประกุลมีเสกใส่ธนูใหญ่หนีไกล ดาบดำใสวะวาด อันทิพยาธรฟาดมาหา บ่ถูกกัญญาหน่อไท้ เขาซ้ำโขดไหม้เหลือหลาย เขาผันผายเข้าใก้จักยับเจ้าไว้กับมือ เจ้าบุญลือหน่อเนา เอาค้อนตางเก๊าฟาดดาไป เขาดับใจ๋กลอยกลาด จีวิตขาดเมื่อมอน ยังมีทิพยาธรต๋นนึ่งองอาจ สยองขึ้นอากาศไปบน แล้วเป่ามนต์เข้าใส่ยังเจ้าหน่อไท้บุญมี แล้วรีบหนีไปสู่ยังตี้อยู่แห่งต๋น ส่วนหน่อตัสสะปนหนุ่มเนาถูกมนต์เป่าทิพยาธรล้มเต้านอนอ่อนม้อย เจ้าหน่อน้อยลวดลืมคิงก็มีแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นจื้นจ้อยจักไขบาทถอยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย อันว่าเจ้าบุญภายหน่อไท้เข้าป่าไม้ดงดอน หันทิพยาธรกลิ่นเก่า นั่งอยู่เฝ้าต้นบุปผาเจ้าสังกา ใคร่ฮู้จิ่งเข้าไปสู่โจมเขาต๋นองค์เล่าบ่ตันรอด ทิพยาธรตอดตาหัน เข เขาเอาก๋านโขดไหม้แล่นมาไก๋ ดาฟันรบจิงกั๋นบ่เจอ เจ้าหน่อลามุนลาย ก๋ำค้อนผายฟาดฟาด เขาลวดมรณาตเมือมอน ส่วนติ๊บพญาธร ต๋นใหญ่ฤทธีใจ๋สามาน สยองสานขึ้นอากาศ เป่ามนต์กล้าลงมาหน่อ ปุทธาบ่าวน้อย ลวดมะม้อยลืมคิง บ่ต้วงติงกระด้าง ก๋างป่ากว้างดงดอน แล้วติ๊บพญาธรต๋นกล้า ก็ปอกหน้าขึ้นมาก็มีแลนา ตัสมิง คะเน ในขณะบัดนั้น อันว่าหินกัมพลศิลาอาสน์แห่งเต้าธิราชอินตา ก็สัญญาฮ้อนไหม้เป๋นดั่งไต้ไฟลน เต้าเมืองบนหันเหตุฮู้แจ้งเจตสัญญา จิ่งผ่อลงมาไต้ฟ้า ก็หันเจ้าหน่อลาภูธรสยบเมือมอนกระด้างตี้ป่ากว้างดงนา ก๋านขุนอินตาเล็งรอดก็กึ๊ดสอดในใจ๋ว่า ควรกูไปอย่าจะจ้วยเจ้าหน่อลาบุญมี สะดงรีลาเหตุหลากจักมาลากไปกิ๋น ก๋านขุนอินกล่าวแล้วก็กราดแก้วลงมา เอาน้ำสุกันธาหดหล่อ เจ้าน้อยหน่อก็ขึ้นมา มีก๋ายาผ่องแผ้วงามเลิศแล้วหลายปูน เจ้าต๋นบุญก็ขาบไหว้เซิ่งเต้าไท้อินตา ว่าเป๋นใผจาตางหน้ามาจ้วยข้าป๊นตางต๋าย เต้าบุญผายต๋นอยู่ฟ้าก็บอกเจ้าหน่อลาบุญมี แล้วก็หนีไปสู่ยังตี้อยู่แห่งต๋นในเวไชยนต์ ผาสาทตี้จันฟ้าอาตาวติงสาก็มีหั้นแลนา โส ปะนะกุมาโร ส่วนว่ากุมารหน่อไท้ กลัวบาปไล่ตวยตัน จึงจักผันไม้เต๊าจิใส่เข้าติ๊บพญาธร อันเมือมอนเมียนขาดจีวิตขาดก๋ายา หื้อปิ๊กขึ้นมาจุผู้ แล้วเจ้ากลิ่นกูก็จะถามว่าดอกไม้งามวิเศษเกิดในเขตหิมพานต์ รูปสัณฐานดอกไม้เหมือนแต๊ไท้ดังนารี จื้อมันมีว่าสังใดเล่า ต้านมาเฝ้าเปื้อสังจา ตี้นั้นติ๊บพญาธรมวลหมู่ ย่อมือสู่เกศา ว่าข้าแด่เจ้าบุญนายศใหญ่ อันว่าดอกไม้ดวงงาม ดังนารีรามหนุ่มเนา จื้อมันว่านารีผล เกิดแต่หนแห่งห้องโขงเต้ต้องหิมพานต์ กั๋นดอกบานหอมไขว้ ทั่วป่าใหญ่ดงดอน ติ๊บพญาธรมาเฝ้า เสกเป่า เสกมนต์เป่าบุปผา อันตกมาจากต้นไม้ บ่หื้อหล่นเถิงปัฐวี จักเป๋นนารีน้อยนาฏงาม จื้นจ้อยเหลือต๋า แล้วก็ปาไปอยู่เปื้อเป๋นกู้เตียมคิง คาคะนิงใคร่ได้ ซึ่งนางดอกไม้โสภา จึงจักมาอยู่เฝ้าตี้ปื๊นเก๊าเมินนาน มันบ่บานโดยง่าย ลางเตื้อบ่ายเถิงปี๋ ลางตี้ตกต่ำไต่เสกบ่ได้เป๋นนาง ลางเตื้อตกก๋างมวลหมู่เขาหลุมลู่จริงเอา ดอกดวงเหล่าปูดขาดก็กรอยกลาดเสียนาง ตู๋ข้าข่างแต๊เล่า จิ่งอยู่เฝ้าเมินนาน ตั้วหิมพานต์ป่ากว้าง หากบอดลางมีสอง ข้าจิ่งปองอยู่เฝ้า หันใส่เจ้าเตียวมา จิ่งโกธาโขดไหม้ แล่นเข้าใก้องค์คำ เจ้าขุนธรรมยศโยด ได้จ้วยโผดขุนนา บ่หื้อไก่กากระด้าง หื้อได้อยู่สังยาวนาน ขอพระผู้บานเป๋นเจ้า จุ่งเตี้ยงเต๊าตี้ข้า ฝูงพญาน้อยใหญ่ เจ็บป่วยไข้ตังหลาย อย่ามากลายต้านไท้ ขอหื้อได้โผดผาบโลกาแด่เต๊อะนา ว่าอั้น ก็มีหั้นแลนา ตาโต ปะลัง ถัดแต่นั้นไปไปนา เจ้าหนอราโจติกุมารก็ลัดดงด่านป่าไม้ไปจะใจ๋เดียวดาย 2 เดือนป๋ายล่วงแล้ว ต๋นแก้วบุญมี จิ่งเถิงปุรีเมืองเก่า ใสบ่เศร้าจื้อโมลวัตตินคร ของเดิมอ่อนลวดดา ของเดิมอ่อนลวดลาง เขาแต่งสร้างผิดต๋า เจ้าก็เข้าไปหา ป้อแม่น้ำต๋าแผ่ลามไหล บ่อาจถามปากป่อง ย้อนโศกต้องไปน้อย สองสายใจ๋ ป้อแม่จึงจักแผ่กำงาม ว่าดูราจายรามหนุ่มเนา ตั๋วแห่งเจ้าจื้อว่าสันใด เป๋นลูกใผต่างห้อง อยู่เต๊ต้องเมืองใด สังบ่ใค่กล่าวถ้อย ตุ๊กข์สังหอยหัวใจ๋ จักไปตี้ไหน จึงมารอดตี้นี้ จุ่งกล่าวจี๊ไขมาตี้นั้นนาหนอ พุทธานาถไทยจึงน้อมไหว้ไขจา ว่าข้านี้นาเป๋นลูกเต้าแห่งป้อแม่เจ้าองค์คำ สังบ่จ๋ำลูกน้อยอันกลาดกล้อยไปนาน คือโจติกุมารลูกหล้าอันไปก๊าแต่เดิมอ่อนนั้นจา ตี้นั้นนาสองข้า ป้อแม่เศรษฐีจึงไขว่าตี้ตอบถ้อยว่าลูกอ่อนน้อยเจียงคาน คือโจติกุมารลูกหล้าอันไปก๊าแต่เดิมมา มีลักษณะถ้วนถี่เหมือนปี้ตังสี่ดีหลี ผอมและปี้น้อยใหญ่หากเรียงไล่หากั๋น ส่วนเจ้านี้หันบ่ใจ้ เหตุว่าใหญ่ผิดต๋ามีลักษณะบ่เศร้า ดังคำหล่อเบาไหลริน เตี้ยงเป๋นขุนอินทร์ฟากฟ้า หรือเต๊าต่างนาแดนไก๋แลนา เมื่อนั้นมหาสัตว์เจ้าก็ไขเล่าต๋ามมี แก่เศรษฐีป้อแม่หื้อฮู้แน่ต๋ามราย โดยปริยายแต่เก๊าตราบต่อเต้าเถิงปลายก็มีแลนา ส่วนอันว่าสองเศรษฐีป้อแม่ฮู้แจ้งแก่หัวใจ๋ น้ำต๋าไหลอาบหน้า อุ้มกอดลูกหล้าสับปัน แล้วเอากั๋นร่ำร้องนันทั่วห้องเกหา ฝูงญาติกาปี้น้องมานั่งซ้องเป๋นปริวาร จากำหวานจื้นจอย เซิ่งเจ้าหนอน้อยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้น อันว่ากิตติลือจา จะกล่าวเถิงนางลูกเต้าประธานลีลา อันอยู่ดอยผาเก้าหลัน ก็สนั่นไปไก๋เถิงเวียงใจ๋แห่งห้องโขงเขตต้องโมรวตินคร ว่าสะหลีบังอ่อนหนอเนา งามบ่เศร้าเปิงเป่า กายะขาวจะจร เนื้อเกลี้ยงอ่อนสุขุมาน กำปากหวานอ่อนอ้อย น่าจื้นจอย บัวไข่ต๋านิลไหลละลอง คิ้วก้อมก่องตี๋นผม ลำคอกลมก๋านป่อง ผิวส่องต้องมีวัน ดังสาวสวรรค์ฟากฟ้า กลับเปตนาลงมา ต๊าวพญามวลหมู่ อันอยู่ห้องแดนไก๋ เขามีใจ๋ใคร่ได้ ยังนางนาฏไท้แป๋งเมือง ปานนาก๋านเนืองหลายแล จ๊างม้าแห่นำไป เถิงเวียงใจ๋ป้อเต้า ต๋าต๋นผาบดาวมยุรวตินคร ขอเอาสายสมรนาฏไท้ เอาไปเป๋นใหญ่นางเมือง พระบุญเรืองต๋นป้อบ่ยื่นต่อปันใผ เต้าจะใค่กล่าวถอยว่านางนาฏน้อยบุญมี จากำดีสั่งไว้ว่าแม่น ต๊าวไท้คนใด หรือไพร่ไตรจุผู้ใคร่ได้นางกลิ่นกูสายต๋า จุ่งไปหาคนเฒ่าอันตี้อยู่เฝ้าประตู๋ แก้ปัญหาดู ใค่เล่าตั้งแต่เก๊าเถิงป๋าย ใผปัญญาหลายแก้ได้ บ่เว้นไว้ กะบ่เว้นไว้ประตู๋ใด แม่นเป๋นไพร่ไตรต่ำจ๊า เป๋นป้อก๊าและเศรษฐี หรือเป๋นเจ้าปุรียศใหญ่ ก็จักได้นางนาฏไท้ดังคะนิงจะแลนา ส่วนว่าลูกเศรษฐีตังห้า อยู่ขอกฟ้าแดนไก๋ ฟังกำใค่เล่ากล่าว ตังห้าบ่าวจายลาม ใคร่ได้นางงามมานอไท้ จึ่งปากั๋นขาบไหว้เซิ่งเศรษฐีปิตา กับมารดาเป๋นเจ้า ต๋ามกำเล่ามีมาว่า ข้าปุตตาตังห้า ขอพรากหน้าไปไก๋ สู่เวียงใจ๋เต้ตอง โค้งเขตห้องมยุรวดี แม่นบุญมีจาดแล้ว เตี้ยงจักได้นางแก้วบ่สังกา ขอปิตามารดาเป๋นเจ้า ป่อยลูกเต้าไปดีแด่เต๊อะ ว่าอั้นตี้นั้นเศรษฐี ผู้เป๋นป้อจึ่งกล่าวตอบบุตต๋าว่า ดูราจุมลูกเต้า เปิ้นเป๋นเจื้อเจ้าทะลงเมือง ยะสะเรืองสราบ เตจะภาพปุรี เฮาเป๋นเศรษฐีต่ำไต้ อย่าหวังใคร่ได้ลูกสาวพญาเต้า ราชามวลหมู่อันไปสู่ขอนาง มีหน้าจ๋างปอกบาน ย้อนว่าก๋านแก้ปัญหา เปิ้นเป๋นพญาเสวยราชย์ ปัญญาอาจเรืองราย ยังบ่มีใผแก้ได้ เฮาเป๋นไพร่ไต้ปัญญาบาง ก กึ๊ดดูจ่างแต่เฮา ขอลูกเต้าอย่าหมายใจ๋ หนตางไก๋บ่ใจ้ไก๋ ข้ามป่าไม้ดงนา เหยี่ยวไพมาถูกต้อง จักเสียน้องดังเดิมอ่อน อย่าหวังร้อนจักได้ ยังลูกเต้าไท้โสภา แม่นจุมมาบุตตา กึ๊ดใค่ ใค่ได้นางไอเตียมคิง หมู่สาวญิงตี้ไก๋ มีบ่ไร้เมืองเฮา รูปปิงเป่ามีมาก ปี้ผอมหากมีหลาย ขาวดำใหญ่เหลือแหล่ ตังหนุ่มแก่เหลือต๋า พ่องก๋าญาอ้วนป่า อ้วนนาป่า ตังสูงต่ำแอวยาว หมู่ฮ้างสาวเปลอะเปอเต๋อ พ่องเต๋อเธอปุ่มลาม หากมีต๋ามตี้ไก๋ แม่นใค่ได้นางใด ป้อจักไปขอสู่ เอามาเป๋นกู้เฮือนเฮาจะแลนา ตี้นั้นลูกเศรษฐีห้าบ่าว ฟังกำกล่าวปิต๋า จึ่งใค่จะตันเล่า ว่าลูกว่าสาวหนุ่มเนาเมืองเฮา รูปปิงเป่ามีมาก ผู้ข้าหากบ่ประสงค์ มีใจ๋จงใคร่ได้ แต่นางหน่อไทยราชธิดา แม่นปางหลังมาจาติแล้ว ได้ฮ่วมนางแก้วกระตำบุญ ก็ลางหนุนตอบสาย หื้อได้โดยง่ายเหมือนใจ๋ เหตุดังนางว่าไว้ ว่าเป๋นไพร่ไตอนาถา หรือเป๋นพญายศใหญ่ แก้ปัญหาได้เป๋นเอา เถิงบ่เล่าสักหยาด นางน้อยนาฏหากดึงยอมจะแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าฮ้านผูกถ้วนตี้สี่ ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ ก็นางเก๊าฮ้านผูกถ้วนตี้สี่ ผูกตี้สี่ ต๋อนตี้นึ่ง ขอโป่งวางไว้เต้าอี้ก่อนเนาะ เพราะเวลาก็เหลือแถมหน้อยก็จะหมดละ เรื่องราวในต๋อนนี้ดำเนินมาเถิงยังต๋อนตี้โพธิสัตว์เจ้าโชติระ หลังจากตี้ผายโผดยักษ์เสร็จเรียบร้อย เดินต้าเดินตางไปต๋ามถนนหนตาง ในป่าเขาลำเนาไพร จ๋นกระทั่งไปเถิงสถานตี้นึ่ง เป๋นหนองน้ำ แล้วก็มีต้นไม้ใหญ่ไม้หลวงตวย ตี้ต้นไม้ก็มีฮูปนารีห้อยแขวนย้อย เสียงอึกกระทึกคึกโครม ปรากฏว่ามีทิพยาธรตังหลายมานั่งเฝ้า พอหันจาอั้นก็ใค่ฮู้ใค่หันก็ย่างเข้าไปใก้ ปรากฏว่าทิพยาธรตังหลายหันใส่ ปากั๋นกั๋วว่าเปิ้นจะมาลู่มาจิงเอานารีผลหมู่นี่ ก็ปากั๋นไล่ แล้วก็เกิดก๋านต่อสู้กั๋นขึ้น สุดท้ายก็ป้ายก๊านหมด แล้วก็มีทิพยาธรต๋นเฒ่าต๋นแก่ ผู้อาวุโสมีฤทธิ์นักเหลือเปิ้นหน้อยเต๊อะ ก็ขึ้นเหาะเหินอากาศขึ้นไป ก็จากนั้นก็ใจ๊คาถาอาคมต่างๆ เสกเป่า จ๋นทำหื้อโพธิสัตว์เจ้าต้องสยบต้าวล้มสลบไป ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า กั๋วว่าจะเป๋นอันตรายนักกว่านั้น ก็เลยเสด็จลงมาจ้วย พอจ้วยมาได้แล้วปิ๊กฟื้นขึ้นมา ก็ได้บอกเรื่องราวต่างๆ หื้อโชติระโพธิสัตว์ หลังจากนั้นแล้วก็มากึ๊ดว่า เออ ทิพยาธรตังหลาย ตี้เอาไม้เต๊าจี้ไปนั้น ต๋ายไปกั๋วเป๋นบาปเป๋นกรรม ก็เลยเอาไม้แหมกำ อับจี้กับไม้เต๊าจี้ขึ้นมา ก็ฟื้นคืนชีพมา จากนั้นก็ได้ขอขมาซึ่งกั๋นและกั๋น แล้วก็สอบถามว่ามันเป๋นจาใด ต้านตังหลายมาอยู่เฝ้าอะหยังกั๋นตี้นี่ ติ๊พญาธรตังหลายก็อธิบายหื้อฟังเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง โอ้ จ๋นเข้าอกเข้าใจ๋แล้ว จากนั้นก็ โพธิสัตว์เจ้าก็ได้สั่งสอนแนะนำหื้อติ๊พญาธรตังหลาย หื้อมีศีลมีธรรมกั๋น จากนั้นก็เดินต๋าเดินตางต่อไปจ๋นกระทั่งมาเถิงบ้านเถิงเมืองเก่าละ เถิงตี้อยู่ ก็ผ่อบ้านผ่อจองก็บ่หยังมาเปลี่ยนแปลงไป ก็เพราะว่าเหตุก๋ารณ์บ้านเมืองมันตึงมีเปลี่ยน อย่างบ้านเฮาปัจจุบันเนี่ย ใผตี้ออกบ้านออกจองไป 5 ปี๋ 6 ปี๋ 10 ปี๋ ลองปิ๊กมาเต๊อะ มันเหมือนเก่าละ แม้แต่ถนนหนตางก็เดี๋ยวก็ซุปเปอร์ผุดขึ้นตี้หั้นตี้นี่ ตางแยก ตางไขว่ ตางสะปะ มาหื้อบ่ดีก็บ่ลือ บ่จ๋ำละ อันนี้ก็เหมือนเดียวกั๋น โชติระโพธิสัตว์ก็ไปหา เข้าไปสู่บ้านสู่เมือง ไปกราบป้อกราบแม่ ป้อเศรษฐีแม่เศรษฐีหันจ๋ำบ่ได้ ถามว่า เจ้าลูกตี้ไหน เป๋นลูกเต้าเหล่าใผ ไปจาใดมาจาใด โชติระก็บอกหื้อ ข้าบาท ลูก ก็เป๋นลูกของป้อของแม่นะกา ตี้ปัดตี้พรากตี้หนีจาก ตี้ไปปัดพรากจากบ้านจากเมืองไป เศรษฐีก็ยังบ่เจื้อเตื้อ ลูกแม่เปิ้นบ่ใจ้อย่างอี้โล หน้าต๋าเปิ้นบ่อย่างอี้ แต่ต้าน แต่เจ้า โอ้ มีหน้าต๋า ปุ้นน่ะ มันเป๋นลูก เปิ้นฮ้องหยัง เป๋นผู้มีบุญ ผ่อหน้าต๋ามีทิฐิ ผิวพรรณวรรณะหมดจดสดใสโล เจ้าโพธิสัตว์เจ้าก็เล่าเรื่องราวต่างๆ ตี้ไปผจญนั่นมาหื้อฟัง จ๋นป้อแม่เจื้อ ดีอกดีใจ๋ เรื่องราวข่าวสารของประธานะลีลา ลูกสาวของพญาเจ้าเมืองโมลวตินคร ก็ขจรขจายเรื่องลือไปมาจ๋นลอดพดมาเถิงหูของโพธิสัตว์เจ้าโชติระ แล้วก็ปี้เขย ปี้ตึงห้าหก ตึงสี่คนห้าคน ต่างก็คือเปิ้งใจ๋ใค่หัน ก็เลยไปขอลาป้อเศรษฐีแม่เศรษฐี ป้อเศรษฐีแม่เศรษฐีก็บอก โอ้ ลูกเหย เฮาเป๋นไพร่เป๋นจาวประชา เปิ้นเป๋นลูกเจ้าฟ้ามหากษัตริย์ปู๊น จะไปเทียบเคียงเปิ้นจาใด แหมประก๋านนึ่งก็ในบ้านในเมืองเฮานี่มีปะเลอะลูกเหย จะเอาจาใด ขาวกาดำกามอยกามีหมด สูงดำต่ำ สูงต่ำ สูงดำดำขาวมีหมด ตึงห้าก็บอก โอ้ มันเหมือนกั๋นแม่เหย มันบ่ลังบ่ใจ้กู้กั๋น มันตึงมีใจ๋ ลบเล้าขอลา ขออนุญาตกับป้อเศรษฐี กับแม่เศรษฐี จะได้อนุญาตหรือบ่อนุญาตจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขออนุญาตโป๋งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ ก็เวลาก็ใก้จะหมดแล้วเนาะ ก็เหลือเวลาไว้ต๊ายรายก๋าน เผื่อจะได้ประชาสัมพันธ์ข่าวสาร อนุโมทนาบุญ หรือเผื่อญาติธรรมญาติโยมตี้ฟังตางบ้านตางจอง ตางสถานีวิทยุวัดหนองก๋าย กาตาง CM 77 กาหมู่นี้ หรือฟังตี้ไหนเปิ้นฮับได้ ก็จะได้อู้ได้แจ้งเข้ามาเน่อ วันนี้ก่อนตี้จะได้อู้ได้จ๋าประสานหน้าไมค์ ไปตั๊กไปตายกับปี้น้องหน้าจอหื้อก่อนเนาะ หน้าไมค์จะเป๋นได้พูดอะ ตั๊กหน้าจอหื้อกำ ตะกี้ตึกไผ ต๋อนนี้ก่ำลังเข้ามาแหมหลายอยู่ ก็ตะกี้ตึกตี้โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ หลังจากนั้นก็เตศน์ธรรม ต๋อนนี้ก็มีโยมตู่ โยมสุรัตน์ เสาคำเน่อ เจริญปอนต้อนฮับ โยมต้านนายกเจริญ คำยามา กราบไหว้สาเจริญปอนต้านนายกตวยเน่อ ยามเจ๊า กราบถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยารักษ์ หลวงป้อเจ้าคณะต๋ำบลแม่แฝก สมภารเจ้าวัดเจดีย์แม่ครัว หลวงป้อก็ติดต๋ามตลอด ขอบคุณ กราบขอบพระคุณหลวงป้อตวยเน่อ เจริญปอนโยมแม่ศรีนวล ชัยทองคำ ไหว้สาเจ้า วันนี้ฟังจากตางหน้าจอ หน้าจอเน่อ จะหันตั๋วตวย ดิ้นหยุ่นๆ ยันๆ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ แล้วก็เจริญปอน อีก เดี๋ยวก่อนเน่อ ถูกมาเติมมันบ่ล้ำเลื่อน โยมบาลี อินทกูลเน่อ เจริญปอน เจริญปอน โยมแม่ครูเหรียญทอง จันที สาธุอนุโมทนา โยมปี้จัญญา ฟองศักดิ์ ยายเอ้ย ดอยซิวเน่อ ยายเอ้ย ดอยซิว ขอบคุณอนุโมทนากับทุกท่านโดยตี้ติดต๋าม ก็จะไปลืมเน่อ นับถอยหลังเหลืออีก 20 กว่าวัน 20 กว่าวัน นั่นก็คืองานทำบุญครบรอบอายุวัฒนมงคล ครบ 59 ปี๋ของอาตมาภาพของตุ๊ลุงในวังเนี่ย ก็เป๋นประจ๋ำกู้ปี๋ ดังตี้ได้บอกไป เฮาเป๋นวันรวมญาติธรรม ใผว่างเว้น บ่ติดกิจภารกิจก๋านใด ตุ๊ลุงก็ขอน้อมเอิ้นเจิญจวนเน่อ ได้มาร่วมพิธีสืบโหราจะต๋าหลวงแบบล้านนา ซึ่งก็ได้นิมนต์พระมหาเถระ อันมีหลวงป้อพระเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เมตต๋ามาเป๋นประธาน ร่วมกับพระมหาเถระครูบาอาจ๋ารย์หลายรูปหลายองค์ จะมีพิธีสืบโหราจะต๋าหลวง ดังตี้เฮาได้ปฏิบัติกั๋นมาเน่อ ก็จะก๋างเต็นท์ ตั้งเก้าอี้ ล้วงฝ้าย ขึงฝ้ายไว้เต็มลานมณฑลพิธี ต้อนรับญาติธรรม ดังตี้เฮาได้จัดกั๋นมา หลังจากตี้ได้ว่างเว้นไป 2 ปี๋ วันนี้เฮาก็มาร่วมกั๋น ขจัดปัดเป่าโรคภัยไข้เจ็บ อันมีโควิด โคแวด โคหยังต่างๆ หื้อมันหายไปหมดๆ เสี้ยงๆ จะได้อยู่ดีมีสุขเน่อ วันอาทิตย์ตี้ 21 เดือนสิงหาคมนี้ ตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็มาฟังซอกั๋นเน่อ มีซอปื้นเมือง โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เปิ้นเป๋นเจ้าภาพตวย ก็คือโยมจ้างซอคณะมนต์เสียงซอ อีกอะ มนต์เสียงซอของปี้อ้ายสุวรรณบ้านดอน ก็จะได้มาซอหื้อปี้น้องอุ่มกั๋นในงานตวย นอกจากนั้นก็จะมีก๋านทำบุญถวายตานจตุปัจจัย เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ตี้เฮาได้ร่วมกั๋นจัดตั้งมา จตุปัจจัยก็แบ่งเป๋นต้นเงิน ต้นทอง ต้นเพชร และต้นมหาบารมี ต้นเงินก็ต้นละ 1,000 บาท ต้นทองก็ต้นละ 5,000 บาท ต้นเพชรต้นละ 10,000 บาท ต้นมหาตานบารมีก็ต้นละ 100,000 บาท หรือจะร่วมเป๋นเจ้าภาพสังฆตาน ชุดใหญ่ก็ 2,500 บาท ชุดน้อย 2,000 บาท ตลอดจ๋นร่วมเจ้าภาพโฮงตาน น้ำดื่ม อาหาร ลูกส้ม ของหวาน ผลหมากรากไม้ใดๆ ตี้หันสมควรเน่อ ก็เอามาสู่มาจูมาตั้งโฮงตานก็ได้ วันตี้ 20 ก็มี วันตี้ 20 นั้นก็ภาคบ่าย บ่าย 4 โมงจะมีพิธีทักษิณานุปทาน ทำบุญอุทิศหื้อบรรพชน บรรพบุรุษ ครูบาอุปัชฌาย์อาจ๋ารย์ผู้มีพระคุณ แล้ววันตี้ 21 ก็ตั้งแต่ 9 โมงเป๋นต้นไปก็เริ่มประกอบพิธีตางพระพุทธศาสนาเน่อ น้อมเอิญเจิญจวนทุกท่านร่วมโมทนาบุญตวย บ่ได้เป๋นต้น บ่ได้เป๋นหยัง จะต๋ามจิตเจตนาศรัทธาก็ได้เน่อ บ่ใจ้ว่า โอ้ เฮาบ่มีตังค์นัก ฮอมเปิ้นบ่ได้ ได้หมดเนาะ อี่ป้ออี่แม่ บ่ได้จ๋ำกัดเจาะจงหยังนัก ก็ใผจะฮ่วมเป๋นต๋ามเจตนาศรัทธาก็ได้ สุดแล้วแต่ เจ๊านี้ก็ขออนุโมทนาบุญประชาสัมพันธ์ ผู้มีกุศลจิตเจตนาศรัทธา ได้ร่วมเป๋นเจ้าภาพถวายตานมาก็มีคุณโยมจันต้า โยมย่ง แม่ริมเน่อ ร่วมเป๋นเจ้าภาพสังฆตานนึ่งชุด 2,000 บาท แม่นวล เมืองมูล บ้านหนองหลุม ละปูน ร่วมทำบุญ 300 แม่เรือนมูล ปิยะจันทร์ ดอยซิว 300 ร้านนพกฤษการพิมพ์ดอนใจ 2,000 บาท สังฆตานนึ่งชุด โยมแม่สมพร ภัควิวัฒน์ บ้านขวัญเวียง ต้นเงินนึ่งต้น 1,000 บาท โยมแม่ศรีนวล ชัยทองคำ ต้าแม่อิ ต้นเงินนึ่งต้น 1,000 บาท ป้อสมนึก แม่อำภา หานฟ้างาม บ้านก่อเสลียม ร่วมทำบุญมา 300 บาท อันนี้เพิ่มเติมจากวันก่อนเน่อ ก็อนุโมทนาขอบคุณตวย ตุ๊ลุงก็จะก้อยๆ พยายามประชาสัมพันธ์ไปจ๋นเถิงวันงาน เอาละเนาะ เหลือเวลา 4 นาที ขอลองเช็คสัญญาณ เผื่อปี้น้องศรัทธาตี้ฟังตางสถานีวิทยุตางเหนือ โซนตางเหนือ โยมแม่จันดี ฟังจากตางวัดหนองก๋ายเป๋นจาใดพ่อง แจ้งผลก๋านฮับฟังเข้ามาตวย หรือตี้อื่นๆ เพราะว่าต๋อนนี้สถานีของวัดฝายหินชำรุด เนื่องจากสายฟ้าลง คือฟ้าผ่าในสวนสัตว์ ซึ่งอยู่ใก้หั้น แต่บ่มีใผเป๋นอันตรายนะ แต่ว่าเสียงฟ้า สายไฟมันล่อกั๋นกับสายนำสัญญาณ ก็เลยทำหื้อเครื่องได้รับผลกระทบ ใผฟังอยู่ตี้ไหนตางใดพ่อง มีก็จะขอเมตตาโทรแจ้งผลก๋านฮับฟังเข้ามาหื้อกำ มีก็คนตี้ฟังจากสถานีวิทยุ ตางเฟซบุ๊กนั้นบ่เป๋นหยังอะ เปิ้นตึงเข้ามา ถ้าเปิ้นปะเปิ้นก็จอดคอมเมนต์มาได้ ส่วนตางวิทยุนี่มีก็ ใผฟังจากสถานีใดพ่อง ขอเมตตาแจ้งเข้ามากำ จะไปฟังกั๋นตุ๊ลุง เปิ้นฟังกั๋นเต๋มบ้านเต๋มเมืองอะ แต่บ่โทร อันนี้ขอเมตตา ขอเมตตาแจ้งผลมาหื้อกำ เปื้อตี้จะได้ฮู้ว่าเปิ้นกระจายเสียงไปตางใดพ่อง สถานีไหนพ่อง อย่างในเวียงนี่บ่ฮู้ว่า CM77 วิทยุล้านนาน่ะ 97.5 ลองหมุนไปตี้ 97.5 ฮับได้ก่อ ฟังชัดก่อ แจ้งเข้ามาหื้อกำ ถ้าตางสายตางเหนือปุ้นก็จะมี 102.0 89.25 ตางของหนองก๋าย เจริญปอน ฟังตี้ไหน อุ๊ย ฟังสถานีใด โอ้ มันไปใจ้ใหญ่ 104 เปิ้นออกว่ะ 104 ดีแล้วกา บ่ฮู้กับ เอ้ย จันทร์คำเหย จันทร์คำ ผ่อหื้อกำกับจันทร์คำเหย จะได้ฮู้อะ ฟังอย่างเดียวเนาะ ถ้ามันบ่ออกก็โจ่มไปตะเนาะ เออ ดีมาก ขอบพระคุณเนาะ คนเฒ่าเนาะ เปิ้นบ่ฮู้ เอาฟังออกเป๋นเก๋ณฑ์ บ่ฮู้ สถานีใดบ่ฮู้ ออกมาก็คือฟัง ถ้ามันบ่ออกก็โจ่ม อ้าว เจริญปอน นมัสการเจ้า เป๋นใดตางเหนือ ออกอยู่เจ้า เออ ของวัดหนองก๋ายเนาะ เจ้า เออ วัดหนองก๋ายเจ้า ของ ออกอยู่เจ้า ของ 104 นี่มันฟ้าผ่าสายนำ บ่ใจ้ฟ้าวิทยุนะ ผ่าใก้เคียงอะ แล้วมันลง ก็เลย เจ้า รันไฟมันแล่นหากั๋น ก่ำลังเช็ค ขอบคุณนะแม่เนาะ เจ้า สาธุ อนุโมทนา เออ อี้กา อันนี้เปิ้นแจ้งเนาะ วัดนั้นวัดนี้ ของจันทร์คำ เฮาบ่ฮู้อะ ศรีนวล รอฟังจากไหน จะไปก๋ายเปิ้นกา ซ้อมกั๋นทำอันเนี้ย หันละ มันไฟลงแล้วมันโดนปุ่ม มันไปหมดเลย เออ ดีเนาะ โอ้ ตี้ไหนพ่องก่อ หนองก๋ายกับตี้ไหนแหม ก็ 104 อะ .5 แล้วก็ 96 แอบ 96 มันจะออกเดี๋ยวนี้นะเนาะ แต่ว่ารับทันได้สามตี้ เจ้า สามตี้ แต่ก๋านทำบ่ใส่สักตี้เนาะ เออ ดีมาก เออ สาธุ ฟังได้กู้ตี้อะ ก๋านทำบ่ได้สักตี้อะ ขอบคุณอนุโมทนา อู้แต๊พ่องเล่นพ่อง เออ ก็เป๋นอันว่าตังสัญญาณจากวัดหนองก๋ายชัดเจนดี ของเด็กหญิงจันทร์คำก็ยังฟังได้อยู่ แต่ฟังจากตี้ไหนบ่ฮู้ ถ้าในเวียงนี้จะรับสัญญาณได้จาก CM77 วิทยุอินเทอร์เน็ตล้านนา ของวัดฝายหิน ของวัดหนองก๋ายคงมาบ่เถิงอันในเวียง อันเนี้ยตี้ตุ๊ลุงถาม ตุ๊ลุงบอก ตุ๊ลุงหื้อโทรเนี่ยก็คือเปื้อจะฮู้ว่าสัญญาณมันไปเถิงตี้ไหน เปิ้นจะเช็ค บ่ใจ้ว่าตุ๊ลุงนี่ก็จ่มดี เปิ้นบ่โทรก็จ่ม บ่ได้จ่ม แต่เปื้อสัญญาณ เปื้อประโยชน์ของคุณๆ ตังหลายนั่นแหละ ตุ๊ลุงนี่จัดก็ได้ บ่จัดก็ได้ ถ้ามันบ่มีใผฟัง บ่จัดหื้อใผ นั่งคนเดียวเสียเวลา เจ๊ามาก็ก๋านปะเลอะ แต่ว่าถ้ามีคนฟังหลาย สัญญาณมันไปเถิง เฮาก็จะได้ เออ เปิ้นยังมีสัญญาณเถิงอยู่ นี่แจ้งเปื้อทราบเนาะ เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง